ราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านตังหลายได้สะสมมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันอยู่ในบริเวณขงเขตวัดพระนอนหนึ่งหนองผึ้ง และพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเชิญชวนมาปกปักฮักษา เจ้าสมณะศรัทธา มูลศรัทธา ตังสองฝ่ายคณะคณา ตังภายในและภายนอก ภายในหมายมีต้านพระครูเจ้า เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ และหลวงพ่อหลวงปู่ พระสงฆ์องค์เจ้า ลูกเณรตังหลายทุกรูป และขอได้มาปกปักฮักษา ป้อแม่ปี้น้องต้านศรัทธานักศีลนักบุญ อันมีต้านนายอำเภอสารภีเป๋นต้น ตลอดเถิงอุบาสกอุบาสิกาผู้เจริญในศีลในธรรมตังหลาย ขอหื้อได้มีความสุขก๋ายและสุขใจ๋ สุขก๋ายขอหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋ขอหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงมาเกิดมีกับต้านตังหลายทุกท่านตลอดกาลนาน เวลานี้เป๋นเวลาอันเป๋นสุภมงคล เวลานี้เฮามาฟังจะเอาอะหยัง คือเอาอาหารตางใจ๋ อาหารตางใจ๋คืออะหยัง ก็คือธรรมะตี้เฮาฟังกั๋นเวลานี้นั่นเอง มีเงินมีคำ มีไฮ่นาสาโท มีตึกกี่จั๊นก็ต๋ามเต๊อะ บ่สามารถทำหื้อคนเป๋นคนดีได้ มีความฮู้เถิงปริญญาก็บ่สามารถทำหื้อคนเป๋นคนดีได้ ถ้าหากว่าบ่เอาธรรมะมาปฏิบัติ เป๋นป้อตี้ดีบ่ได้ เป๋นแม่ตี้ดีก็บ่ได้ ฮู้เพียงใดก็เป๋นแม่ตี้ดีบ่ได้ รวยปานใดก็เป๋นป้อตี้ดีบ่ได้ เป๋นผัวดีบ่ได้ เมียดีบ่ได้ ถ้าบ่เอาธรรมะมาใจ๊ ถ้าเอาธรรมะมาใจ๊นี่ได้หมด คุมหมดเลย เพราะใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน โยมตังหลายตี้มาวันนี้ ถ้ามีก้าร่างก๋ายกับสมองนี่จะบ่มาละ กั๋วฝนตก กั๋วฝนฮำ กั๋วเป๋นหวัด อ้างไปเลย ตี้มาวันนี้ตึงตุ๊เจ้า ตึงพระนาย พระสงฆ์องค์เจ้า พระสังฆาธิการ ตึงป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ข้าราชก๋านบ้านเมือง มาเพราะใจ๋ ใจ๋มันจ๋ำมา ถ้าใจ๋บ่มาแล้วก็อยู่ฮิมวัดหนองเอิ้งยังมา มาขายปลาบึก มันมาฟังธรรม หันแล้ว ตี้ต้านตังหลายทำเวลานี้มันถูกต้องแล้ว ทำไมคนจึงต้องฟังธรรมปฏิบัติธรรม เพราะคนอันนี้มันเป๋นได้หลายอย่าง นกมันก็เป๋นนกของมันน่ะ งัวก็เป๋นงัว ควายก็เป๋นควาย จ๊างก็เป๋นจ๊าง มันจะเป๋นอย่างอื่นบ่ได้ กระต่ายก็เป๋นกระต่าย หมูก็เป๋นหมู เป๋นอย่างอื่นตึงบ่ได้ แต่คนอันนี้มันเป๋นได้หลายอย่าง ท ำไมจึงต้องเป๋นได้หลายอย่าง เพราะว่าคนมันบ่มีคุณธรรมนั่นเอง มันจึงเป๋นได้หลายอย่าง เป๋นวอกก็ได้ สุมาเนี่ยเถอะ ถ้ามีก็ ขอสุมา ถ้ามีก็แล้วไป เจ้าวอก มาวันนี้เจ้าวอก หันละ ขนาดเป๋นอ้ายแก้วยังโดนเป๋นเจ้าวอก เฮาจะเยียะใดลูก คนมันเป๋นคนอย่างเก่านะ ผัวก็คือผัว เมียก็คือเมีย ลูกก็คือลูก ตุ๊เจ้าก็คือตุ๊เจ้า ศรัทธาก็คือศรัทธา อันเนี้ยตี้เฮาฟังธรรมกั๋น ป้อนอาหารเข้าโฮงงานคือใจ๋ เฮาจะได้เป๋นไปต๋ามนั้น ป้อหนานก็คือป้อหนานนะ ป้อน้อยก็คือป้อน้อยนะ บ่ต้องเป๋นอย่างนั้น บ่ต้องเป๋นเจ้าวอกเจ้าก้างนะ ไอ้หมาควาย มันเป๋นได้หลายอย่าง ลองกึ๊ดใจ๋ผ่อเต๊อะ เป๋นเสือนกเสือหนูปู้น เป๋นเสือเป็ดเสือไก่ปู้น เขาย่างเปอะปะเปอะปะก็อาจ๋ารย์เป็ด ตี๋นอย่างฝาอย่างเป็ดเนี่ย เป๋นฝา เป๋นหมาก็ได้ บ่ฮู้จักคุณป้อคุณแม่ ด่าป้อด่าแม่ หมานู่นน่ะ มันไปฮู้จักใผ ลองเอาจิ๊นจ้งกับมึงเนี่ย มันจะกิ๋นจิ๊นอย่างเดียวเนี่ย ป้อก็จ้าง แม่ก็จ้าง มาครบวะ อันนี้คือ อันนี้ตี้คนเฮามีนิสัยเป๋นอย่างเงี้ย เป๋นควายก็ได้ หมาควาย มันแฮง แฮงอย่างควายเนี่ย เป๋นได้สะปะสะปืน เป๋นนกก็ได้ คนอันนี้ นกสองหัว มีกู้บ้านกู้จองอ่ะ เอาตุ๊ตังเหนือไปส่อตุ๊ตังใต้ ตุ๊เจ้าตังใต้ไปส่อตังเหนือ ตุ๊เจ้าสองต๋น หมู่เรื่องหมู่ราวอย่างผิดหัวกั๋น สวดมนต์เสียงบ่เต้ากั๋นเนี่ย หมอนึ่ง นะโมตัสสะ ผิดหัวกั๋น นกสองหัวไปส่อ เสียงบ่เข้ากั๋น จะทำอย่างไรให้คนเป๋นคน มีวิธีเดียวนะ คือเอาธรรมะ ตี้พระพุทธเจ้าเปิ้นจึงเน้นเรื่องธรรมเนี่ยสำคัญมากกว่า มีคุณธรรม ผ่อแล้วมันม่วน ใผก็จ้าง เทพบุตรเทวดามาหันก็ม่วนอกม่วนใจ๋กับปี้น้องอำเภอสารภี คนมาหันก็ม่วนกับปี้น้องสารภี เขาเปื้อเขาเปื้อ เปิ้นยังเอากั๋นเป๋นกั๋นแต๊ เพราะเฮาคนมันเป๋นคนเนาะ บ่ใจ้เป๋นอย่างอื่นเนาะ ก็นักเป๋นแต๊เป๋นว่า เจียมตั๋วเป๋นอย่าง คลุมผ้าเป๋นผ้า ถงกะล็อกซอกไว้ ผ้าใหญ่ก็บ่มา ยังมาจังใบ้จังบอด นักในมีหั้น เพราะฉะนั้นในตางพุทธศาสนาเขาเน้นตี้ใจ๋ตี้เดียว ตางวัสดุบ่เกี่ยวข้อง พระพุทธเจ้าบ่เกี่ยวข้องกับวัสดุ เน้นตี้ใจ๋ ของใจ๋เป๋นอันเดียวกั๋นเต๊อะ ผัวก็ผัวแต๊ เมียก็เมียแต๊เต๊อะ บ่มีหยังสักอย่าง ถ้าใจ๋เฮาลวนเลเนี่ยแล้ว มันตึงนอนอย่างเดียวนะ ไปละ อ้างหนาวนัก ฮ้อนนัก ขวายนัก เจ๊านัก สะปะสะปืน บ่ไปละ ใจ๋นี่สำคัญมาก จึงขอขอบคุณต้านตังหลาย มาหาอาหารตางใจ๋ จะยกตั๋วอย่างหื้อฟัง พระฤๅษีองค์นึ่งบำเพ็ญเพียรอยู่ในป่า อยู่ในถ้ำ นั่งบำเพ็ญภาวนาจ๋นได้ฌาน เหาะเหินเดินอากาศได้ มีครั้งนึ่งฝนตกฟ้าฮ้องได้ 7 วัน 7 คืน น้ำไหลส่องหน้าถ้ำพระฤๅษี เสียงสิงสารสัตว์เดือดร้อนกั๋น น้ำพุน้ำท่วมน้ำพังมา แล้วพระฤๅษีไปได้ยินเสียงนึ่งเป๋นเสียงคน ก็เลยยืดคอผ่อ เป๋นคนจริงๆ เอาไม้เส้ายื่นหื้อคนคนนั้น ก็สาวไม้เส้าเข้ามาหาพระฤๅษี ก็เลยถามไปถามมาว่าเป๋นมกุฎกษัตริย์ เป๋นลูกของพญาเจ้าเมือง จะยกตั๋วอย่างหื้อฟังบ่ได้นะ โอ้ มาตกตุ๊กข์ได้ยาก เนี่ยจะได้มาเถิงอย่างนี้ มันน้ำพุน้ำท่วม ฝนตกฟ้าฮ้อง ปั๊ดหมู่เสนาข้าราชบริพาร ต๋ายก็บ่ต๋ายตี้ไหนบ่ฮู้ เปิ้นว่าเปิ้นมาล่าสัตว์ สมัยดึกดำบรรพ์แล้ว ฝนตก 7 วัน 7 คืน ก็เลยน้ำพุน้ำท่วมเนี่ย ก็ปั๊ดกั๋นไปปั๊ดกั๋นมาเนี่ย บุญข้าดีมาปะใส่พระฤๅษี พระฤๅษีก็ต้อนฮับหื้อหัวมันลูกไม้เสวย หื้อมกุฎราชกุมารได้เสวย พอน้ำแห้งแล้วอยากจะกลับเมือง พระฤๅษีก็มาส่ง เอาชานมา มาเถิงเมือง มกุฎกษัตริย์บอกว่า ถ้าข้าได้เสวยราชสมบัติ ขอหื้อพระฤๅษีมาเยี่ยมข้าเน่อ ข้าจะต้อนฮับขับสู้ ข้าบ่ลืมบุญคุณ จ๋นอยู่สักพักนึ่ง พระฤๅษีมันนั่งชาน ก็ฮู้ว่ามกุฎราชกุมารได้เสวยราชสมบัติ เพราะพระราชบิดามหากษัตริย์สวรรคต ก็ไปต๋ามนัด มีสัจจะ ไปแต๊ ชานไป ไปนั่งอยู่เก๊ามะม่วง ยังบ่ขึ้นปราสาทเตื้อ นั่งไปนั่งมา แหงนขึ้นบนปราสาท ไปหันใส่มเหสีของพระราชาใหม่ เปลี่ยนเครื่องทรง แก้เสื้อ ใจ๋ไปติดใส่ ต๋าไปติดใส่เปิ้นแก้เสื้อ เลือดผู้ดังปู ขึ้นปราสาทบ่ได้ละ ราคะคือความกำหนัดไปติดพันอยู่ปุ้น ชานได้เป๋น 20-30 ปี๋แล้ว ชานบ่ได้ละ ตุ๊กข์ เตียวเข้าป่าไม้หิมพานต์คนเดียว เนี่ย ญาติโยมตังหลาย ใจ๋เนี่ยจึงสำคัญมาก เฮาจะโกงบ่ได้ มันตึงโกงได้ละ เฮาซื้อมา 10 บาท เฮาขาย 15 บาท ก็ตึงได้กำไรอยู่หั้นละ โกงกิโลแถม ได้แถม ถ้าเฮาจะโกง เฮาจะขาย 12 บาท 13 บาท ก็เป๋นเรื่องของเฮา ตึงได้กำไร มันเกิน 10 บาทไปแล้ว ใจ๋ตังนั้น ก่อนจะขึ้นธรรมาสน์ ท่านพระครูโสภณ เจ้าคณะอำเภอบอกว่า ตุ๊ลุง วันนี้ขอเมตต๋าตุ๊ลุงเน่อ หื้อตุ๊ลุงเตสน์แต๊ๆ ว่า เตสน์แต๊ๆ เนี่ย หลักก๋านเตสน์ ตุ๊ลุงบ่ฮักคืนเน่อ หื้อตุ๊ลุงเอาไปแต๊ๆ เนี่ย หื้อเตสน์แต๊ตวย แล้วเอากัณฑ์เตสน์ไปแต๊ตวย เอาเป๋นกายุกายาตุ๊ลุง เฮาไปเยียะจะใด บ่เอา ก็กั๋วเสียสัจจะวาจ๋า สตางค์เนี่ย แต่อ่อนให้ว่า ลองเอาสตางค์จ้งหมุนดับปิ้ง อันนี้ 70 ป๋ายแล้ว บ่เอาจะใด ก็เตสน์แต๊ก็เอาแต๊ บอกแต๊เลย กั๋วเสียสัจจะวาจ๋า มันก็ผิดหวังหน้อย ต๋ามปกติแล้ว เตสน์งานอย่างนี้ก็ เฮาก็เอาบริจาคต่อไปอะ มีนักมวยคนนึ่ง อู้เปิ้นฟัง เปิ้นว่าตุ๊ลุงขออู้เรื่องนักมวยกำเนิด เรื่องใจ๋เนี่ยนะ นักมวยอะ จื้อมันว่า สอ ชอบชก จื้อมันนะ โอ้ เปิ้นงานวัดมี แต่ก่อนนี่งานวัดมีนี่เปิ้นตี๋ลูกกุยโลด ตี๋มวยโลด ม่วน รำวงก็มี อีเกก็มีนี่ มัน กำเก่า อีเกเนี่ย บ่ใจ้ว่าลิเกอะ ส่อชอบชกมันไปตี้ไหน เดิมพันมัน ปุ้นน่ะ 500 600 มันไปแต่ก่อน 500 600 อย่าเป๋นหมื่นบ่าเดี่ยวนี้ เขาเก็บไปมันนะ บ่เถิงยก บ่เถิงห้ายก ลงละ เข่ามันก็ดี ศอกมันก็ดี วันนั้นมันไปเปรียบมวยได้คู่เอก เขาเก็บเดิมพันกั๋นนะ ได้เงินจ๊าดนัก ตี้คู่เอกนี่ตี้คู่ตี้ห้า ส.ชอบชก ตี้คู่ห้า โอ้ คนล้นสนามเลย ไปผ่อ ส.คนเดียว มันจะชกคู่ห้าคู่เอก มันเมินแล้วไปอะ มวยบ่น็อกกั๋น อันใดก็ชนะคะแนน คะแนนเนี่ยบ่ต้องเสี้ยง ดูมวยได้คู่เดียวก็ มันก่าย ไปรำวงเลยเปิ้นน่ะ ไปรำวงเนี่ยก่อนแล้วก็มาตี้มวย รำไปรำมาขึ้นลงขึ้นลงรอบต่อรอบ รอบต่อรอบ มันก็เถิงคู่ห้า เปิ้นฮ้อง ส.ชอบชก ขึ้นเวทีได้ เขาไปฮ้องห่อมเวทีมวย รำวงอะ มาแผ่วบ่ได้ขึ้นชกสักกำ ส.ชอบชก เขาเก็บเดิมพันกั๋นด่าว่างวาย ยังก็บ่ขึ้น หัวหน้าค่ายก็ไล่ออกค่าย เพราะหยังเขาเต๊กใส่กระจับบ่ได้อะ มันไปเมารำวงมันไปอะ อันนี้ขอฝากอยู่ในดุลพินิจของใผของมัน เอาบ่กอกวัดหน้าแข้งก็ดี 10 กำก็บ่ลง แต่ถ้าเจ้าหน้าอำเภอเนี่ยจ๋ำเอาอู้ เนี่ยใจ๋นะ พ่อออกแม่ออก ใจ๋มันยังปฏิพัทธ์กับสาวรำวงอยู่ มันเกิดปฏิกิริยาขึ้น ขนาดบ่กอกจดหน้าแข้งก็ยังบ่ลง อันนี้ ยกตั๋วอย่างหื้อต้านตังหลายได้ฟังบ่ได้ อยู่ตี้ใจ๋นี่หมด พระพุทธเจ้านี่เกิดตี้ใจ๋ ต้านเกยได้ยินบ่ คนต่างประเทศ ต่างศาสนา ไปหันพระพุทธรูปอยู่ในประเทศของเปิ้น อยู่ในดอยเปิ้น จังพระพุทธรูป เอาปืนไปยิงบ่แล้ว เอาระเบิดไปจ๋นแล้วแล้วแล้ว คนไทยมีปฏิกิริยาเลย บ่มีใผต่อต้านสักคนเลย หันแล้ว เพราะพระพุทธเจ้าสอนเอาไว้ว่า คือมีความอดทน ขันติ ธีรัสสะ อลังกาโร ความอดทนเป๋นเครื่องประดับของนักปราชญ์ เมื่อเฮาบ่มีปฏิกิริยาหยัง อะหยังก็บ่เกิดขึ้น บางศาสนาเอาศาสดามาล้อเลียนเล่นหนังเล่นละครบ่ดาย เผาเปียสถานทูต อะหยังเกิดขึ้น ความวินาศฉิบหายเกิดขึ้นกับเขา บ่ใจ้บ้านเฮาเมืองเฮา ตี้อื่นปู้น พระพุทธเจ้าสอนเฮาอยู่ตี้ใจ๋ มันเกิดเรื่องหยังขึ้นมาดับเสีย ผัวได้กำ เมียได้กำ กำเดียวเป๋นสี่กำห้ากำ กำเดียวเอาไงล่ะ ปากต่อปากอู้กั๋นกำเดียวมือออกละ สองคนผัวเมียผิดกั๋น แต่มันถ้าอยากแก้นะ แกก็จะตี๋เมียมัน อดบ่ได้ บ่มีความอดทนนะ ขันติธรรมตั๋วเนี้ย เมียมันปากนักเหลือมันน่ะ ได้นักเหลือมันน่ะ มันได้กำเมียมันสี่กำห้ากำอะ งองก็เปียก็ผม มันจะตี๋เมียมัน คนนี้มันนึกเสียก่อนว่าคนมันมีหูมีต๋ามีตี๋นมีมือมีมันสมองเหมือนกั๋น มันบ่นึกนะ มันจะทำร้ายเมียมันอย่างเดียว เปียก็ผัวเมียมัน มันนึกว่าเมียมันง่าวอะ มาเอาตังบนเมียมันเล่นกั๋นติ้งอะ ต่อ มันเอาอยู่แล้ว เจอจังหนับเลย ก็มันบีบเมียมันก็บีบอะ ก็มันส่ายเมียมันก็ส่าย มันนึกว่าเมียมันง่าว คนนั้นมันบ่นึกว่าคนมีมันสมอง มันบ่นึก จะนึกว่าอย่างเฮาฆ่าเป็ดฆ่าไก่ฆ่างัวฆ่าควาย มันมีประตู๋ต่อสู้กั๋น โทษ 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 มือมันก็มี ไม่มี แต่มันตึ๊ด เมียมันก็ตึ๊ดอะ สู้เมียมันได้สักรายอะ นึ่งตึ๊ดคืนอะ อันใดมีพลังเหนือกว่ากั๋น อันนึ่งดึงลงอะ อ๋อ สู้ตังลงไปได้อย่างใด เอาเข้า เข้าสู้เมียบ่ได้ เดือดซะ มันบ่ซะ เมียมันดึงบ่ซะ ซะละ ซะ กั๋วเมียมันซะ ซะเหมือนกั๋นเนาะ ปี้น้องต๋ามบ้านใก้บ้านเคียงได้ยินเขาใส่อย่างซะซะเซะเซะ ปากั๋นโลดมาผ่อ เมียมันอายเขาเปิ้น แม่ญิงนี่ขี้อายลูก เมียมันซะก่อน เอ้า กองเมียมันซะ มันก็ซะ ซะเหมือนกั๋น เสี้ยงต๋ายลูกเนาะ กองเมียมันซะเต้นหย่องเต้นแย่ง กั๋วเปิ้น นึกว่าเปิ้นบ่ฮู้มันเนาะ จี้หน้าเมียลูก จี้หน้าเบื้องต่ำ ลูกกูเบื้องบ่ได้ สอนมันยิงลูก สอนมันยิงก่อน ไปสอนไปบ่ฮู้ อันเนี้ยมันมีความอดความทน มันอยู่ตี้ใจ๋ตังนั้น เพราะฉะนั้นพระพุทธเจ้าจึงบอกว่าความอดทนเป็นเครื่องประดับของนักปราชญ์ ขอขอบคุณสัมมาคารวะกับครูบาอาจ๋ารย์พระสงฆ์พระเจ้าพระสังฆาธิการทุกรูป ขอขอบคุณกับญาติโยมตังหลาย ตี้สละเวลาอันมีค่า จะเยียะอะหยังก็ แต่งข้าวต้มข้าวหนมกั๋น เต็ดข้าวแต๋นกั๋น ตื่นข้าวแต๋นกั๋น ก็ได้สตางค์ไปหั้นละ บ่เยียะละ ว่าง่ายสอนง่าย ขอขอบคุณต้านตังหลายตวย บุญบารมีตี้เฮาสะสมมาตลอดเถิงค่ำวันนี้ ขอหื้อเป๋นปัจจัยหื้อบรรดาหื้อต้านตังหลาย เถิงตุ๊เจ้าพระนาย เถิงป้อจายแม่ญิง มีแต่ความสุขความเจริญ ฮิมาก้าขึ้น มีโชคมีลาภ ขอจะไปลืมว่า เฮาเกิดมาเป๋นคนนี่เป๋นโชคของเฮานะ บุญของเฮาแล้ว แต่อย่าไปลืมโชคอันใหญ่หลวงของเฮา แต่กลับไปเป๋นอย่างอื่น พยายามเอาธรรมะมาบังคับจิตบังคับใจ๋ อย่าไปกั๋วเสียเสียบไป หื้อมันแล้วไปหายไป อโหสิกรรมหื้อ ในหลวงเปิ้นบำเพ็ญมา นักโต้ษตี้อยู่ในคอก อภัยหื้อเขาได้ออกคอกออกขัง ยกโต้ษหื้อเขาตลอดเวลา คนเฮาก็มีก๋านอภัยหื้อกั๋น ก๋านอภัยนี้ก็เรียกว่าอภัยทาน ตานตี้บ่ต้องไปเสียเงินเสียทองเสียเวล่ำเวลา ผัวเมียอยู่ตวยกั๋น ลูกเต้าอยู่ตวยกั๋น ตุ๊เจ้าพระนายอยู่ในวัดวาเดียวกั๋น ก็อภัยหื้อกั๋นพ่อง ทำอย่างตี้พระพุทธเจ้าเปิ้นทำ มัชฌิมาปฏิปทา ก่อนจะตรัสรู้นะ เข่งนำไปก็บ่ไหว ยานนำไปก็บ่ไหว เอาข้อสายก๋าง ถ้าสายก๋างเขาใส่กั๋นแล้ว อยู่ตี้ไหนก็ได้ เป๋นแก่บ้านก็ได้หลายสมัย เป๋นกำนันก็ได้หลายสมัย เป๋นนายก อบต. ก็ได้หลายสมัย ถ้ามันเข่งใส่กั๋น ยานใส่กั๋นแล้วก็ 4 ปี๋ 5 ปี๋นั้นก็มีใผเลือกแล้ว ฉันใดก็ฉันนั้น ตุ๊เจ้าพระนายเฮาก็เช่นเดียวกั๋น บุญใดกุศลใดตี้กระตำมา ขอเป๋นปัจจัยหื้อต้านตังหลายพบแต่ความสุขความเจริญ เตสนาปริโย สานิก็มีโดยประก๋านดังกล่าวมานี้แหละนา นิติตัง ขีญา เตสนา ยังขันติธรรมกถา ก็บังคมสมเร็จเสด็จ สาธุ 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 มาเพื่อความ